Welcome to Sylhet to London. দেশ এবং দেশের বাইরে যে যেখানো আছইন, আসসালামু আলাইকুম। আমি একটু জানতাম চাইমু, ই অবস্থা কতদিন ধরি? ই অবস্থায় উসমানীত গেছি মান থাকি, যে সময় তারা গুটাটা ছিদ্র করছে, কাটিছে যেনে, ঢাকাত কইছে মাংস পাঠাইতো, অউ কাটার বাদ থাকি। না, আগে কুনু সমস্যা আছিল না, অউ গুটা লইয়া তাইর পরীক্ষা দের, পড়ের, মাদ্রাসাত যার, আর কুনু সমস্যা করছে না। আর হঠাৎ অপারেশনো গিয়া যে তারা মাংস নিছে কাটিয়া, আর কাটিয়া মাংস নেওয়ার পর থাকি জ্বালা যন্ত্রণা আরম্ভ অইছে। জি। সম্মানিত ভিউয়ার্স, পেশাবর রাস্তাত 11 বছরের একটা বাচ্চা কতটুকু কষ্ট পার, কতটুকু যন্ত্রণা পার, আপনারা বাস্তবে লাইভ দেখতা পাররা। আর লাইভটা করতাম আছলাম বাড়িত, কিন্তু বাড়িত করতাম পারছি না। আপনারা প্লিজ আউক্কা, আমরা একটু সহযোগিতা করি এই বাচ্চাটার লাগি, এই বাচ্চাটার লাগি একটু সহযোগিতা করি। এই বাচ্চাটা 24টা ঘন্টা খালি এইরকম চিকচিল্লানি দের। শাম্মী, 11 বছর, সেরাগিত বাড়ি। মোবাইল নম্বর দেওয়া আছে, বিকাশ নম্বর। আপনারা ফোন করিয়া যাচাই বাছাই করিয়া রুগীর লগে একটু সাহায্য করবা। আর আমি আমার ফেঞ্চুগঞ্জর প্রতিটা গ্রুপ, অনলাইন গ্রুপরে আকুল আবেদন করি কইরাম, প্লিজ আপনারার দৃষ্টি আকর্ষণ করি কইরাম যে প্লিজ আপনারা অউ রুগীটার মুখে একটুতা দেখবা। তার আর্থিক অবস্থার প্রেক্ষাপটে তাকে চিকিৎসা করাতে হলে তার সাহায্যের প্রয়োজন। সবাই আপনারা তাকে সাহায্য করবেন, সহযোগিতা করবেন। আর্তমানবতার সেবায় আপনারা অতীতে যেমন সাড়া দিয়েছেন, আশা করি এই শাম্মীর জীবন রক্ষার বিষয়ে আপনারা একটি ভূমিকা নেবেন এবং আর্থিক সহযোগিতা করবেন। ধন্যবাদ। আপনারা তো দেশ বিদেশর, আপনার মুখ একটুতা রাহেল ধরেন নি আমারে দেখেছি। হ্যাঁ, আপনারে তো দেশ বিদেশ, ফেঞ্চুগঞ্জর সবে বা প্রবাস জীবনে অনেকে চিনরা বা রুগী সম্বন্ধে আপনে জানরা, রুগীটা কতটুকু সত্য যে এরকম? এই মুহূর্তে শাম্মী আক্তার হাসপাতালের ইমার্জেন্সি রুমে কাতরাচ্ছে এবং সে খুব দুঃসহ অবস্থায় এই মুহূর্তে আছে। প্রাথমিক তার আজকে কিন্তু তার প্রস্রাব বন্ধ হয়ে গিয়েছিল, প্রস্রাবের রাস্তায়ই তার মূল সমস্যা, প্রস্রাবের রাস্তায় তার ক্যান্সার ধরা পড়েছে এবং স্থানীয় ডাক্তাররা তাকে চিকিৎসা দিয়েছে, প্রস্রাব একটু হয়েছে। তো আশা করি যদি সে উন্নত চিকিৎসা নেয় তাহলে তার আবার পৃথিবীর সব আলো বাতাসে সে আমাদের মতোই সে দাঁড়িয়ে যেতে পারে। আপনাদের সহযোগিতা চাই, সাহায্য চাই, সহমর্মিতা চাই। আশা করি আপনারা ইতিমধ্যেই লাইভের মাধ্যমে সবাই এই ছোট্ট সোনামণিকে আপনারা সাহায্য বাট পেশাবর রাস্তাত খুব বেশি মানে ইটা প্রবলেম করের, ক্যান্সার অওয়ায় অনেক টেকার দরকার। প্রায় কত টেকা লাগবো, ডাক্তারে কিছু কইছে নি? জি না, কিচ্ছু কইছে না ডাক্তারে। ইনো ডাক্তারে তো কুনু জিও দিছে না। মানে কত টেকা লাগবো একটা অ্যামাউন্ট? ইখান তো ইনো ডাক্তারে কিচ্ছু আমারে দিছে না। মানে ভর্তি করতে কইছে ভালা একটা চিকিৎসা লাগি। সম্মানিত ভিউয়ার্স, একটা ভালা একটা হসপিটালো, প্রাইভেট হসপিটালো নিয়া বা ঢাকাত নিয়া ভর্তি করা লাগি খুব ডাক্তারে কইয়া দিছে, কিন্তু তার রুগীর শাম্মীর মা বাপর কুনু সামর্থ্য নাই। এইরকম 24টা ঘন্টা খালি চিল্লানি একটা মেয়ে, ডাক্তারও যাইতো পারের না, বাড়িত বইয়া চিল্লার। তো আপনারার গেছে তুলিয়া ধরতাম পারাম না, বারবার কইরাম যে পেশাবর রাস্তাত একটা ক্যান্সার অইছে, কিন্তু তুলিয়া ধরা যার না, কতটুকু কষ্ট পার একজন মানষে দেখরা। আইজ আমার লাগি নায়, আমি আমার নিজর লাগি চাইরাম না, একজন অসহায় মানষর লাগি চাইরাম। ধন্যবাদ সবাইরে। আমরা প্রাণের ফেঞ্চুগঞ্জের অনলাইন সংগঠনের, প্রবাসী অনলাইন সংগঠনের আমি সাধারণ সম্পাদক তসলিমুল ইসলাম রুমেল। আমরা বিগত মিতুরে এবং রবিনরে এবং দীপুরে আমরা সাহায্য সহযোগিতা করিয়া গেছি। আমি আশা করমু আমরার প্রাণের ফেঞ্চুগঞ্জের সর্বস্তরের দেশ বিদেশে যত কর্মী ভাই আছইন সবে সাহায্য সহযোগিতা করা লাগি। অসহায় একটা মেয়ে, যার বাড়ি আমরার 2 নং মাইজগাঁও ইউনিয়নের সেরাগি গ্রামর। দাও নম্বর। আরক ভাই, জুনেদ ভাই কইছইন 500 টেকা দিবা, আরক ভাই কইছলা 10,000 টেকা দিবা। আল্লাহ যেন আপনারে, যেরা যেরা 1 টেকা 10 টেকা দিয়া সাহায্য করা, প্লিজ আপনারা, প্লিজ আপনারার সাহায্যর কারণে হয়তো বা এই বইন ঘরো থাকতো পারতা। সবচেয়ে বড় দুঃখ লাগের অকটাউ যে না চিকিৎসার কারণে ঘরো পড়ি রইছইন এই বইনটা। মায়ের জাত, মা চিকিৎসার কারণে, মানে, আপনে কমেন্ট নেন না, আমি দেখি। হ্যাঁ। আরক ভাই উঠিয়া কইছইন যে সাকিব ক্যামেরাটা একটু ফলো করো। আর 1000 টেকা দিবা। আজমির আহমেদ ভাই কইছইন 1000 টেকা দিবা দুবাই থাকি। আপনারে thank you ভাই। আল্লাহ, 10,000, ও সরি, 10,000 টেকা দিবা ভাই। আপনারে ধন্যবাদ। আল্লাহ যেন আপনার সদকারে কবুল করুক। এক মুঠা তুমি দেশ বিদেশর সবরে কও। আসসালামু আলাইকুম। আপনারা আমার সাহায্য করো। আমার খুব কষ্ট। আমার খুব কষ্ট। আপনারা আমার হেল্প করো। আপনারা আমার হেল্প করো। আমি বাঁচতাম চাই। আমি বাঁচতাম চাই। আপনারার লাগি দোয়া করবো আমি। আপনারার লাগি দোয়া করবো আমরা। আপনারা আমার সাহায্য করো। আমার খুব কষ্ট। আপনারা আমার সাহায্য করুক, আমার খুব কষ্ট। আচ্ছা, রুবেল মিয়া ভাইয়ে কইছেন যে আরো তাইন দিবা, 100 টেকা দিবা, গোয়ালা বাজার থাকি। Thank you ভাই আপনারে। সম্মানিত ভিউয়ার্স, সকল ফেসবুকের সকল বন্ধুদেরকে আমি আকুল আবেদন, এই মানুষটা আসলে অত্যন্ত দরিদ্র মানুষ। সেরাগিত উনার, আমি কিছুক্ষণ আগে আমি ফেসবুকে ওর সব কিছু দেখছি, ওদের মাধ্যমে, শিপন সাকিবের মাধ্যমে তারা ওইটা ছাড়ছিল, ছাড়ার বাদে আমরা দেখছি। আসলে আপনারা যে যার তৌফিক আনমান যতটুক পারইন আপনারা এগিয়ে আইন, আসুন। এই আকুল আবেদন আমার ব্যক্তিগত পক্ষ থেকে ক্ষুধার্তভাবে আহ্বান জানাচ্ছি, আপনারা সবাই, সবাই এই ছোট্ট মনির শিশু বাচ্চার জন্যে সবাই এগিয়ে আসুন। সেই আশা প্রত্যাশা আমি ব্যক্ত করতেছি। ভাই, এনাম ভাইরে কই যে আপনারা সাইডে তো নানি রুগীর বাড়ি? হ্যাঁ, হ্যাঁ, আমার সাইডের বাড়ি। আসলে আমি তান বাড়ি যেন সেরাগি, আমি জানতাম না। ও তোমরার, তোর জিওত থাকি আমি পাইছি আজকে ফেসবুকর। ওই, একটু আগে আমি ফেসবুকে পাইছি যে আমি জানছি। এর আগে কিন্তু আমি জানতাম না। ওই তো ভাই, আমরা যে রাশেদ নানি নূরপুরর, হ্যাঁ? হ্যাঁ, হ্যাঁ। রাশেদে উঠিয়া কইছেন যে 2000 টেকা দিবা লন্ডন থাকিয়া। আমি রাশেদরে বন্ধু হিসাবে কইরাম, তুমি 2000 টেকা দিছো, ধন্যবাদ। কিন্তু রাশেদ, তোমার গ্রামর সাইডে, আমি তোমার বন্ধু হিসাবে তোমার গেছে চাইরাম যে তুমি 2000 নায়, প্লিজ 5000 টেকা মিলাইয়া দিও তুমি তারার গেছে। আমি ফেঞ্চুগঞ্জ অনলাইন একটা গ্রুপ আছে যুক্তরাষ্ট্র। আমি অনলাইন ও গ্রুপর সবরে আমি ক্ষুধার্তভাবে হৃদয়ে, ফেঞ্চুগঞ্জ সম্ভবত এই অনলাইন গ্রুপর নাম। আমি ওনাদের সবাইকে ক্ষুধার্তভাবে আহ্বান জানাবো, আপনারা এই বিগত দিনেও দেখছি ফালবাড়ির একটা শিশু সেম একটা রোগে আক্রান্ত ছিল, সবাই আইছেন, সবাই এগিয়ে এসেছেন। আমি সবাইরে বলমু, আপনারা সবাই সাহায্য করা লাগি। হ্যালো, আসসালামু আলাইকুম ভাই, কে কইরা? হ্যালো ভাই। জি ভাই, কোন দেশ থাকি মাতরা সরাসরি? আমি কুয়েত থেকে মাতছি, কুয়েত থেকে কথা বলছি। কুয়েত। জি ভাই, আপনে কুয়েত থাকি দেখরা, কিলা সহযোগিতা করতা পারবা ভাই, একটু তা কইবা নি? ভাই, লোক নয়, বুঝছেন? আমি তাহলে 2000 টাকা এই নাম্বারে। 2000 টেকা, thank you ভাই, আপনারে 2000 টেকা দেওয়ার লাগি। ভাই, লাইনটা কাটিলাম, অনেক ফোন আর, কুয়েত থাকি এক ভাইয়ে কইছইন 2000 টেকা। ধন্যবাদ, ধন্যবাদ, কুয়েত থাকি যে ভাইয়ে, সবাই ধন্যবাদ। একটু খুব দ্রুত। আর শুকুর আলী ভাইয়ে কইছইন 2000। 2000 টাকা, শুকুর আলী ভাই 2000 টাকা। আল্লাহ, ধন্যবাদ। ধন্যবাদ, অসংখ্য ধন্যবাদ। আরো অনেক ভাইয়ে দোয়া কররা, দোয়া জানাইছইন। অবশ্যই শিশু বাচ্চার জন্য আপনারা সবাই দোয়া করবা। সবার দোয়ার আশীর্বাদে, মা বাবার আকুল আবেদন আপনাদের কাছে যে ওনার বাচ্চার জন্য সাহায্য সহযোগিতা করার জন্য অসংখ্য ধন্যবাদ। আমি সাকিব, শিপনরে জানাইরাম যে এই জিনিসটা যে ফেসবুকের মাধ্যমে তুলিয়া ধরার জন্য অসংখ্য ধন্যবাদ আমি শিপন আর সাকিবরে জানাইরাম। ধন্যবাদ। Thank you. একলা বালা থাকলে অইতো না, আপনারা জানইন, আমরার ধর্মত আছে যে তুমি যেলা বালা থাকো, তোমার প্রতিবেশীরেও বালা রাখতায়। আর অউ আকুল আবেদন লইয়া আইছি আমরার বইন 2 নং মাইজগাঁও ইউনিয়নর সেরাগিত বাড়িত। বইনটার বয়স 11 বছর, ক্লাস 6-র স্টুডেন্ট, আর খুব বালা একটা মেধাবী স্টুডেন্ট। আর তান পেশাবর রাস্তাত একটা বড় জটিল রোগ অইছে, আপনারা দেখানি সম্ভব নায়, কিন্তু আমরা দেখছি। আর আল্লার কাছেও কইয়ার, আপনারার কাছেও জোড়াত ধরি আবেদন করিয়ার যে আপনারা লন্ডন যারা আছইন, আল্লার হুকুমে রুজি কররা, আপনারা প্রবাসো আছইন, রুজিত আছইন, 5-10 পাউন্ড করি যদি দেইন, আমার ই বইনর চিকিৎসা অইবো, আর বইন সুস্থ অইয়া আমরার মাঝে আবার আইবা। আমরা চাইয়ার বইনটার দেখউক্কা, বইনটার মুখেদি চাইয়া খুব হুকাই গেছইন, তান শরীলর অবস্থা খুব বালা না, 24 ঘন্টা জ্বালা যন্ত্রণা করের। আপনে জানইন, একটা যদি পাওর মাঝে বিষ ফুরি অয়, গুরু বেদনা আন্দাজ করা যায় না। আর বইনর খুব বড় একটা বলর মতো অইগেছে পেশাবর রাস্তাত ইয়েটা। আপনারা তান লাগি দোয়া করতা, আর আপনারা যে যে অবস্থানো আছইন, অউ অবস্থান থাকি আমার বইনর লাগি সাহায্য করতা, আপনারার কাছে আবেদন করিয়ার, আর মানবতার সেবায় আগুয়াইয়া আউক্কা। আর আসলে ই লাইভটা অনেকে দেখিয়া অথবা রাগও করতা পারইন যে তাইর কষ্ট অর। আসলে ভাই, আমরা অপারগ, তাইর কষ্ট অর, এরপরে আমরা লইয়া বই রইছি অনো। বই রইছি অনো যে তাইর যে ট্রিটমেন্টটা দরকার, এটা আসলে ছোট কোনো ট্রিটমেন্ট নায়, এটা বড় একটা মেজর একটা রোগ অই গেছে, আমরার ট্রিটমেন্টটা অউ পর্যায়ে যাইতে অইব। আপনারা কাইন্ডলি প্লিজ কেউ মনো কিছু আনবা না যে তাই অত ছটফটি করে এরপরে আমরা বই রইছি। আমি কয়েকবার রিপনরে কইছি যে বাদ দিলাওয়ার লাগি, কিন্তু মানে আমরা আসলে অক্ষম। সবর কাছে আমার বিনীত অনুরোধ যে আমরা তাইর লাগি, আমার ই বইনটার লাগি যে আমরা যদি মানবতার দিক দিয়া খাতির করি আমরা আগুয়াইতাম পারি। আর সিলেট টু লন্ডনর ইটা রেকর্ড আছে যে ইলা যদি কেউর পাশে দাঁড়াইন তে একটা মানে একটা ট্রিটমেন্টর একটা ব্যবস্থা হয় বা শেষ পর্যন্ত কিতা হয় না হয় আমরা দেখতাম পারি। তুমি একটু তা কও না নে, দেশ কও, আমি বাঁচতাম চাই, কও। আমি বাঁচতাম চাই। আমারে সাহায্য করো। আমারে সাহায্য করো। আমার খুব কষ্ট অর। আমার খুব কষ্ট অর। ও আল্লাহ, আমারে সাহায্য করো। আমা, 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 আমা যাইতাম গি, আমা যাইতাম গি। আচ্ছা, এই যে নম্বরটা নানি, আমরা দিছি নানি, ফোন আর ই নম্বর কিতা আপনার তো নানি? জি, জি। হ্যাঁ? জি। জি। তে এটা ঠিক আছে তো নম্বর? জি, জি, আমার। তা আপনিও করে এই নম্বরটা কার? আপনি তো তাইর মার, ঠিক আছে। এই নম্বর মার তো নানি? সম্মানিত ভিউয়ার, জি, সম্মানিত ভিউয়ার্স, আপনারারে আমরা যে নম্বর দিছি, অউ নম্বরে আপনারা ফোন করবা, যাচাই বাছাই করিয়া আপনারা টেকা পয়সা দিবা। ও 5 নং ইউনিয়নর নতুন চেয়ারম্যান আলহাজ এমরান মিয়ায় তাইন 3000 টেকা দিছইন। কালকে দিয়া গেছলা না নি? দিছইন, দিলাইছইন। তো আপনার গেছে ভিক্ষা চাইরাম, আপনে আমরারে খালি আতে ফিরাই দিও না। আল্লাহ সকল মুসলমান জাতিরে ভালা রাখিও। আল্লাহ যেরা হিন্দু মুসলমান যারা আল্লাহ টেকা পয়সা দিয়া সহযোগিতা করা, আল্লাহ সকলরে আল্লাহ তুমি ভালা রাখিও, তারার সদগারে কবুল করিও। আল্লাহুম্মা আমিন। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।